歡迎收看客家名錄學院每日一客語新聞。第61屆六隊運動會於1815年3月17號到3月15號就愛到屏東縣佳冬鄉佳冬國民中學舉行。客家委員會客家文化發展中心2月13號在屏東縣政府南東廣場舉辦啟動儀式，今年用六隊行動力做核心概念。啟動儀式呈現團結、傳承同再出發嘅象徵意涵。先過本屆運動會正式起始，客發中心車勝信主任表示，六隊運動會逐年輪流由各鄉鎮舉辦，最重要係愛同人客將來客家莊，韓國加強客家經濟同產業嘅發展，將六隊文化推廣到大眾面前，本行太多人認識六隊掠地東江嘅土地。六隊運動會傳承到今，已經有62屆嘅悠久歷史。由太武山下嘅世奧運嘅名號，喺台灣本土舉辦連續7久嘅運動會，邀請全國民眾共下來南部客家莊認識六隊客家文化。以上係客家名錄學院嘅報道。接下來愛教大家今本日嘅每日一客語就係運動，運動本身體較康健，運動本身體較康健，唔學為盲。下一拜章來了。